ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ހުރިހާ ނެގާން ސޮފުން ޒާހިދު ވާހަކަ ދައްކަނީ. ޒާހިދު، މިހާރު އާފިޔާ ފޯނުކޮށްފި އޭނާ ކަންތައްތައް އަހަންނަށް މިހާރު ކުރެވިފައި ވަރެއް ބަލަން. މިހާރު ފަހުން ނަސީމާ ގުޅާފިންތަ؟ ސަމީރާ، ވަރަށް ބޮޑަށް ހަނދާން ބަހައްޓާތި ތި ކުރާ ކަމެއް އިނގޭ. ފަހުން އަހަރެންގެ ބޮލުގަ ބަދުނާމްތަކެއް އަޅުވައިގެން ނުވާނެ. ހާދަ ހެއްވައޭ ދެން. އަހަރެން އާފިޔާއާ ވާހަކަ ދައްކާ އަޑު އަހައިގެން ޒާހިދުގެ މަންމަވެސް އަހަންނަށް ވަރަށް ނުރުހިފަ އެއްޗެތި ކިޔާފި. ހީވަނީ އަހަރެން މީ އެއްވެސް ކަހަލަ ބެލުމެއް ނެތި އެއްޗެހި ކިޔާ މީހެއްހެން. މިހާރުވެސް އަހަރެން އެގޮތަށް އަހަރެން ބުނާނަން އަހަރެން އާފިޔާއާ ޒާހިދާ ދޭތެރޭ ހަމަ ޝައްކުވި. ހުއްޓާލާ. އަހަރެންގެ ވާހަކަޔަކީ އަހަރެންނާ އާފިޔާ ދޭތެރޭ ޝައްކުތަކެއް ހިނގާފަވާއިރު، މިހާރު ތިކުރަން އުޅޭ ކަންތައްތަކާ ގުޅިގެން ވެސް އިތުރު ޝައްކުތަކެއް އުފެދެން ވަރަށް ފަސޭހަވާނެ ނޫންތަ؟ އެހެންވީމަ އަހަރެން މި ބުނަނީ ތިކަމާ އަހަންނާ ނުބައްސާށޭ. ސަމީރާ ކިބައިން އާފިޔާ އެދުނު ކަމެއް ސަމީރާ ކޮށްދިނީމަ ހުންނާނީ ރަނގަޅަށް. ނޫންޏާ ނުވާ ވާހަކަ ބުނީމަ ހުންނާނީ ރަނގަޅަށް. އެހެންނު؟ ތިދެން ވަރަށް ހެއްވާ ވާހަކައެއް ޒާހިދު. އަހަންނަށް ވެސް ޝައްކުވީ ވެސް ސަބަބުތަކެއް ނެތި ނޫންކަން ޒާހިދަށް ވެސް ހަމަ ރަނގަޅަށް އެނގޭނެ. ޒާހިދު ވިޔާނުދާކޮށް އުޅެން ނޫނީ އަހަރެން ބޭނުން ނުވަންޏާ އާފިޔާއެއް ނޫން އެހެން ކުއްޖަކާއެކު ވެސް ގުޅުންތަކެއް ބޭއްވިދާނެ. އަދި އަހަންނަށް ޝައްކުވެސް ވެދާނެ. ބުނަން ތިއުޅޭ ވާހަކައެއް ކޮބާ؟ ބުނަން މިއުޅޭ ވާހަކަޔަކީ އަހަރެން ބުނެގެން އާފިޔާއަށް ޒާހިދު މިކަން ކޮށްދިން ނަމަވެސް، އަހަންނާއެކު ޒާހިދަށް ރީތިކޮށް އުޅެވިދާނެ ކަމަށް އަހަރެން ދެކެނީ. އެންމެ ރަނގަޅު. މިހާރު ތިކަމާ މިއުޅެނީ އިނގޭ. ސަމީރާ ހަނދާން ބަހައްޓަންވީ ކަމަކީ އަހަރެން ސަމީރާ ދޫކޮށްލާފަ އެހެން ދިމާލަކަށް ދާން ބޭނުން ނުވާނެކަން. މައްސަލައެއް ޖެހުނަސް މިކަން ރަނގަޅަށް ހަނދާން ބަހައްޓަމާ. އައްސަލާމު ޢަލައިކުމް. ރަމަޟާން މުބާރަކް. އެންމެ ރަނގަޅު. އަހަރެން ބޭނުން މިކަން އަހަރެމެން ފަރާތުން އާފިޔާއަށް ކޮށްދޭން. ކޮބާ ކުދިން؟ މެންދުރު ނަމާދަށް ގޮސްފަ މާޖިދު އައީ ބޫޓު ނަގާލައިގެން. ކީކޭ ބުނާނީ؟ އިހަށްދުވަހު ގަތް ބޫޓެއް އެއީ. ނަމާދަށް ދާއިރުވެސް ރީތި ހެދުމުގަ ރީތި ފައިވާނުގަ ނަލަކޮށް ރީތިކޮށް ދާން ބޭނުންވާނެ. އެކަމަކު މޮޅު ބޫޓެއް ނޫނީ ރީތި މޮޅު ފައިވާނެއްގަ ހިނގައްޖިއްޔާ ތިޔަ ނޫން ވަރެއް ނުވާނެ. ދެން ކޮބާ ދެން ބާއްވާލަނީއޭ. އައްސަލާމު ޢަލައިކުމް. ތަންކޮޅެއް ލަހުންނަމަވެސް ވަޢަލައިކުމުއްސަލާމް. ރަމަޟާން މުބާރަކް. ކޮބާ ރޯދަ ވީއްލަން ވެސް ޖައްސައެއް ނުލަމެއްނު. އީސާ، ކޮންތާކު ތި އުޅެނީ؟ ކީއް ކުރާނީ؟ ކަނޑުމަތީގަ ހަމަ މި އުޅެވެނީ. ހުޅުލެއިން މާލެ، މާލެއިން ހުޅުލެ. ދެން މި ހިސާބުގަނޑުގެ ކައިރި ރަށްތަކަށް މި ހަފްތާ މި ދިޔައީ. ހަމަ ކޮންމެ ދުވަހަކުވެސް ބަންގި ގޮވާނީ ކަނޑުމަތީގަ އުޅެނިކޮށް. ކީއް ކުރާނީ؟ އެކަމަކު އަހަރުމެން ދިރިއުޅުމެއް ނެތް މީހުންނަށް ހަލަބޮލި ކަނޑުގެ ތެރޭގަ މިހެން އުޅުން މާ ހިތްހަމަޖެހޭ ކަމަށް ފެންނަނީ. މިހާރު ދެން ފަތްކެޔޮގެ އެއްވެސް ޚަބަރެއް ނޭނގެ. ރައްޓެހިންނަށް ވިޔަސް އާފިޔާ މާލެ އަންނަން އުޅޭތީ އެއްކަލަ ވާހަކަ ނަސީމާ ދައްކާލަން ދެފަހަރެއްގެ މަތިން ގުޅާލާން ވެސް ބުނަން ދިމާވާ ގޮތެއް ނުވި. ކޯދުވުމަކަށް ދައުވަތު ދިނީމާ ވެސް އާދެވުނު ކަމަކަށް ވެސް ނުހެދި. އީސާ، މިހާރު ދެން އީސާ ޚަދީޖާ ވަރި ކުރީތަ؟ ނުކުރަން ވަރި އަދި. ކޯޓަކުން ވެސް ފަހުން ވަކި ޚަބަރެއް ނެތް. އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑާ އަދި ޚަދީޖާ ވާހަކަ ނުދެއްކި ނަމަވެސް، އޭނަ ވެސް މިހާރު އެކަމާ ކުރިން އުޅުނު ވަރަށް ނޫޅެނީ ހެންނެއް. ގެއިން ނުކުމެގެން އުޅެނިކޮށް، ކޯޓު މެދުވެރިކޮށްގެން ގެޔަށް ގެނައި ފަހުން ކަންނޭނގެ އަޅުގަނޑު ރާއްޖެތެރޭގަ އުޅެފަ އައި ފަހުން ވަރަށް މައިތިރިކޮށް ފެންނަނީ. އެކަމަކު އަޅުގަނޑު މިހާރު ވެސް މި ނިދަނީ ފެންޑާގަ ނޫނީ ދޯނީގަ. ފަހަރުގަ ވެދާނެ ޚަދީޖާ ހުވަފެން ދެކެމުން އައި ގޮތަށް އެބުނާ ޕޯލޭގެ ކަންތައް ނުކުރީހެން. އެހެންކަމަށް ވެދާނެ. އަހަންނަށް ހީވަނީ ޕޯލް ބޭނުމެއް ނުވޭހެން މިކޮޅަށް އަންނާކަށެއް. އޭނަ ބޭނުންވަނީ ޚަދީޖާ ގެންދަން. ޚަދީޖާއަށް ނުދެވުނީމަ އެންމެ ފަހުން ދެން. ވީގޮތެއް އަޅުގަނޑަކަށް ނޭނގެ. މިހާރު ތަންކޮޅެއް މައިތިރި. އަހަންނަށް ފެންނަ އީސާ، ޚަދީޖާ ބޭނުމިއްޔާ ކޯޓަށް ގޮސްގެން އޭނަ އަމިއްލައަށް ވަރިވަންދެން ވަރި ނުކޮށް ހިފަހައްޓާލަން. ނޫނީ ދެން ދޫކޮށްލަން ވިސްނަންޏާ ތި ފިކުރުތަކުގަ އުޅޭނެ ކަމެއް ނެތް ދޫކޮށްލަންވީ. ދެން ދޫކޮށްލާފަ އީސާ ހަމަޖެހޭ ދިރިއުޅުމެއް އުޅެވޭނެ ކަހަލަ ތާކުން އަންބެއް ހޯދަންވީ އިނގޭ. އަޅުގަނޑަކަށް ނޭނގެ ހަދާނެ ގޮތެއް. އަޅުގަނޑަށް ހީވަނީ ޚަދީޖާ އެހެން އުޅުނު އުޅުނުހެން އޭނައާމެދު އަޅުގަނޑަށް ބޮޑަށް ފިކުރު ކުރެވި، އޭނަ ދެކެ ލޯބިވެވޭހެން. މި ވާހަކަވެސް އޭނަ ގާތު އަޅުގަނޑު ބުނެފަ އޮންނާނެ. އޭ، ތިއެއް ނޫނޭ. އާފިޔާ ގެނައުމު ކަންތައް ދެން. ޒާހިދު ކުރީ ދުވަހެއްގަ ތި ވާހަކަ ބުނުއްވީމަސް އަޅުގަނޑަށް ހަމަ ތި ވާހަކަ ބައްޕަޔާ ދައްކަން ނުކެރިފަ މިހިރީ. އޭނައަށްވެސް ކޮންމެސް ވަރަކަށް އެނގިފަ އޮތީ އަހަރެން އާފިޔާ ދޭތެރޭ ޚިޔާލުތަކެއް ގެންގުޅުނު ކަން ވެސް އޭނައަށް އޮތީ އެނގިފަ. އެހެންވީމަ، ތި ވާހަކަ އަޅުގަނޑު ދައްކައިފިއްޔާ އޭނަ ހީކުރާނީ އޮންނަ އެންމެ ވިޔާނުދާކޮށް. އަނެއްކާ ޚަދީޖާގެ މައްސަލާގަވެސް ބައްޕަގެ ރުހުން ލިބޭތީ މިހާވަރަށްވެސް މި ހިފަހައްޓާލެވެނީ. އޭ އީސާ، މިކަމަށް ކޮންމެސް ކަހަލަ އެއްބާރެއް ލާދީބަލަ. މިހާރު ދެން ދުވަހެއްވެސް ނެތޭ. ތި ދެން ބޮޑު ކަމެއް. ހާ، ދެން މައްސަލައެއް ނެތް އިރާދަކުރެއްވިޔާ. ކޮންމެ ގޮތެއް ވިޔަސް ތި ވާހަކަ އަޅުގަނޑު ބައްޕަޔާ ދައްކާނަން. ހަގީގަތުގަ ވެސް ނަސީމު އެގޮތަށް ކަންތައްތައް ކޮށްގެން ނުވާނެ އިނގޭ އީސާ. އެހެން ނޫން، ޝަރީއަތަށް ގޮސްގެން ހަދާ އެއްޗެއް ހަދާ. އަދި ރަނގަޅަށްވިއްޔާ އެބަޔަށް އޭނަ ފެންހޮޅިއެއްވެސް ލައެއް ނުދޭ. ކީކޭ އީސަ ބުނަނީ؟ ތިބުނާ ކަހަލަ އުނދަގޫ ކުރުން ތީ ދެން ހަމަ މާ ފެންވަރު ދަށް ކަމެއް. އެހެންނު؟ ސަމީރާ. ސަމީރާ އައީތަ؟ ވަރަށް އުފާ. ނޫން. މީ މީހެއްގެ އަނބެއް. ރަނގަޅަށް އުޅެން ވާނީ. ސަމީރާ. ސަމީރާ! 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 ކޮންކަހަލަ ހުވަފެނެއް މި ފެނުނީ؟ ފަހުން އަހަރެންނަށް ސަމީރާ އެ ފެނުނީ. ފަސް ތަނުން ބަނދެފަ ހުރި. އަސްތާ، 5 ޖަހަނީ ދޯ؟ ނުވަގަތެއްގަ ނިދުނީ ކަމަށް ވެސް ވެދާނެ. ދާންވީ. އަސްތާ، ސަމީރާތަ؟ ކުމާރީއަކަށް ނޭނގެ ސަމީރާ ކަމެއް. އަންހެނެކޭ ބުނީމަ، އަޅުގަނޑުގެ ހިތަށް ވަނީ ވަރިކުރިފުޅު ނާޝިދާ ކަމަށް. ސަމީރާ އިށީންނަވާ. ހާދަ ހާސްވެލައްވައިގެން ތިއުޅުއްވަނީ. އެބަ އަންނަ، މަޑުކޮށްލައްވާ. ކުމާރީ، ޚާއްޞަ ބޭފުޅަކު މިއަދު އެބަ އިންނެވި. މޭޒުމަތި ތިޔާކޮށްލާ ރަނގަޅުކޮށްލަން ވާނެ. 5 ޖަހާ ދިޔައީ ދޯ؟ މިއަދު ރޯދަ ވިއްލަވަން ވާނީ މިގޭ. ކޮންކަމަކާތޯ ތި ދުރުވީ؟ އަޅުގަނޑު މިހުރީ ނަސީމް ހާސްވެލައްވާފަ ވަރާ ވާހަކަ ދައްކަވާ ގޮތުން ހަމަ އެއްވެސް އެއްޗެއް ނަންގަން ނޭނގިފަ. ގަޑިން 5 ޖެހީކީ ނޫނޭ، 4 އެ ޖެހީ އަދި. އޭ، އެހެން ދޮގެއްތަ؟ އެކަމަކު މިގޭން ރޯދަ ވިއްލަވަން މިއަދު ހުންނަވަން ވާނެ. އެކަމަކު ތި ވާހަކަ ދައްކަވާ ގޮތް ރަނގަޅެއް ނޫން. އާދައިގެ ގޮތަށް ވާހަކަ ދައްކަވާ. އަހަރުމެން މީ އެކުވެރިން. ގާތްކަމާ އެކުވެރިކަން ބޮޑަށް ދައްކާދެނީ އާދައިގެ ގޮތަށް ވާހަކަ ދެއްކެވީމައެއްނު. އެންމެ ރަނގަޅު. ސަމީރާ ވެސް ވާހަކަ ދައްކަން ޖެހޭނީ. ސަމީރާ އައިސް ހުރި ވާހަކަ ބުނަން ކުމާރީ އެގޮވީ ވަރަށް އެހެން ކަހަލަ ހުވަފެނެއްގަ އޮއްވާ. ހުވަފެން އެއީ؟ ނޫން. މިފަހަރު ކޮންމެސް ގުޅުމެއް އެބަހުރި. ސަމީރާ އައިސް ވަރަށް ރަނގަޅު މެސެޖެއް ދެނިކޮށް ހުވަފެނުގަ ފެނުނީ. ނުވާނެ އެހެނެއް. ހަމަ ރަނގަޅަށް ވެސްތަ؟ ކީކޭ މި ބުނަނީ؟ އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ޢަބްދުﷲ ނަސީމް، ފަތްކެޔޮގެ. އަޅުގަނޑަކީ މި. މެސެޖެއް އޮވެގެން. އެހެންދަ؟ ކިހިނެއް ހަދަންވީބާ؟ މިތާގަ ސޮއިކޮށްދެއްވާ. ޢަބްދުﷲ ނަސީމް، ފަތްކެޔޮގެ. ކާކު މަށަށް މެސެޖެއް ފޮނުވާނީ؟ ކަނޑާލާފަ ބަލާލީމައެއްނު އިނގޭނީ ވެސް. ޝުކުރިއްޔާ. ކަނޑާލާނަން. އީސަ ރަށުން ބޭރުގަ އުޅޭއިރު ބައެއް ފަހަރަށް މެސެޖު ފޮނުވާނެ. އީސަވެސް މިހާރު މިކޮޅުގަ އެބަހުރި. ފޮނުވީ މުހައްމާގެ ޢަބްދުﷲގެ އަންހެނުން އާފިޔާ. ލިބެންވީ ޢަބްދުﷲ ނަސީމް، ފަތްކެޔޮގެ. ޢީދު މުބާރަކް. ޢީދުކޮށްގެން ބޮޑުދައިތައާއެކު އެބަދަން. ނަސީމުގެ ރަޙްމަތްތެރިކަން ލިބޭނެ ކަމަށް އުއްމީދު ކުރަން. މީހަކަށް ގޭން ބައެއް ކުއްޔަށް ދެވުނީތީވެސް ބޯ ހަލާކު. ތިގޭގަ ހުރި އާފިޔާ ވަރުގެ އަންހެނެއް އަހަރެން ނުދެކެން. މުހައްމާގެ ޢަބްދުﷲ އާދޭސް ކުރީމާވެސް ނީދެ ހުރެފަ، އޭނަ ގާތުގަ ވިޔަފާރިއެއް އޮވެފަ، މާލެއިން ގެއެއް ކުއްޔަށް ހިފިކަން އެނގުނީމަ، އޭނަ މުހައްމާޔާ އިނީވެސް. މުހައްމާ މިދުނިޔޭގަ ހުރިކަން ނެތްކަން ވެސް އެނގުނީކީނޫން. މުހައްމާ ނެތް ދުނިޔޭގަވެސް އޭނަ އެއުޅެނީ މިގެއިން ހިފާފަ ހުރިތަން ދޫކޮށްނުލަން ވެގެން. އަހަރެން ވެސް މިއީ ތިޔަ ވާހަކަ ނަސީމާ ދައްކާލަން ވެގެންނޭ. އާފިޔާ ތި މައްސަލާގަ އަހަރެންނަށް ސިޓީއެއް ފޮނުވި. އޭނަ ބޭނުންވަނީ މިގޭގަ ހުންނައިރު ނަސީމުގެ އެކުވެރިކަން. އޭނާގެ ދެމައިން މިކޮޅުގަ ތިބޭއިރު. ސަމީރާ، ދެކެބަލަ އޭނަގެ ހުރި މަކަރު. މިހާ ދުވަސްވަންދެން ސަމީރާޔާ ވެސް ކަނޑިޔާ ކަނޑިއެއް ނޫންތަ؟ ޒާހިދު ލައްވާ ވެސް އޭނަ މަށާ ތި ވާހަކަ ދައްކުވައިފިއޭ. އެންމެ ފަހުން ސަމީރާ ލައްވާ ވެސް. އަހަރެން ބުނެގެންނޭ ޒާހިދު ނަސީމާ ގުޅީ. އަހަރެން ގާތުގަ ސަމީރާ ތި ވާހަކަ ތި ބުނަނީ. ހަމަ ރަނގަޅަށް މި ބުނީ. އަހަރެން ބުނިން ޒާހިދު ގާތު ނަސީމާ ވާހަކަ ދައްކާދޭށޭ. އަހަރެން ހަމަ ހައިރާން ވެއްޖެ ސަމީރާގެ ބޯ އާފިޔާއަށް ކާލެވުނީތީވެސް. އެއީ އަހަރެންނަކީވެސް، ސަމީރާވެސް، އާފިޔާވެސް، އަދި ޒާހިދުވެސް ނުދަންނަ މީހެއް ނޫން. އެހެން ނޫންތަ؟ މައްސަލައެއް ނެތް. މީހަކަށް ހެޔޮކަމެއް ކޮށްދެވުމަކުން އަހަންނަކަށް ވެސް ގެއްލުމެއް ނެތް. އަހަރެންނަށް ދުވަހަކުވެސް ނަސީމު ކަމެއް ކޮށްދޭނެ ކަމަށް ވަނީވިއްޔާ، އާފިޔާގެ ދެމައިންނާ ދޭތެރޭ ދެކޮޅުވެރިކަމެއް ނުހިންގުމަށް އަހަރެން އެދެން. ދެން އެހެން ނޫނަސް، މިހާރުވެސް މުހައްމާގެ ޢަބްދުﷲ ހިފާފަ ހުރި ބައެއް ހުންނަނީ ހުހަކަށްނު. އެތަން މިހާރު ދެން ލިބުނަސް ލިބޭނީ އާފިޔާޔާ ގުޅިގެން ސުލްހަވެރިކަމާއެކު އުޅެގެން. އެހެން ނޫންތަ ވާނީ؟ ސަމީރާއަށް ނޭނގުނަސް މިކަމުގަ ވަރަށް ގިނަ ކަންތައްތަކެއް ރޭވުންތަކެއް އެބައުޅޭ. އެންމެ ފަހުން ސަމީރާވެސް ތިހިރީ އެމަޅީގަ ޖައްސާފަ. ސަމީރާ ބުނީތީވެ އަހަރެން އާފިޔާއަށް އުނދަގުލެއް ނުކޮށް ހުރެދާނެ. އެކަމަކު އަހަރެންނަށް ހީވަނީ ކަންކަން ބޭޒާރުވެގެން ދާއިރު އަހަރެންނަށްވުރެ ސަމީރާއަށްހެން އަސަރު ކުރާނީވެސް. މައްސަލައެއް ނެތް. އެކަހަލަ ކަމެއް ދިމާވީމާވެސް ގޮތެއް އޮންނާނެ. ފަހަރެއްގާވެސް ސަމީރާޔާ ޒާހިދާ ދޭތެރޭގަ މައްސަލައެއް ޖައްސަން ނޫނީ ހަމަނުޖެހުމެއް އުފައްދަން ބުނި އެއްޗެއް ކަމަށް ހީނުކުރާތި އިނގޭ މީ. ނަސީމަށް ސަމީރާ ގާތު ދެއްކިފައިވާ ވާހަކަތައް ހިތަށް އަރާފަ، ފަހަރުގަ ސަމީރާ ހީކޮށްފާނެ އަހަރެން ވަކިކަހަލަ ބޭނުންތަކެއްގަ އަބަދު ސަމީރާޔާ ވާހަކަ ދައްކަނީ ކަމަށް. މައްސަލައެއް ނެތް އެހެން ހީކުރިޔަސް. ސަމީރާއަށް އަހަރެން ހެޔޮއެދެން. އަދި އާފިޔާއަށް ވެސް އަހަރެން ކަމޭ ހިތާނަން. މައްސަލައެއް ނެތެއްނު. ވަރަށް އުފާކޮށްފިން. މިގެއިން ރޯދަ ވީއްލައިގެން ނޫންތަ ދާނީ؟ ދެން ގެޔަށް ދާނީ. ކޮބާތަ ޚަދީޖާ؟ އީސަޔާ ޚަދީޖާ އަދިވެސް ހަމަ. ހާ، އެމީހުންގެ ވާހަކަ ނާހާ. ހަމަޖެހޭ ދިރިއުޅުމެއް މިގެއަކު ނެތް. އެހާ ބޮޑަށް ކުދީންގެ ކަންތައްތަކާ ގޭގެ ކަންތައްތައް ބޮއްސުންލީ ހަމަ ނާސިދާގެ ސަބަބުން. އޭނާގެ އުޅުމެއް ނެތީމަ. އަސްތަ، އަދި ހުވަފެން ދޯ؟ ދާ ދެން އެހެން ފަހަރަކުން ދޯ. ކުރިއަށް އޮތްތާނގަ އަހަރެން ވެސް ދޭތެރެ ދޭތެރެއިން ދެން ނަސީމްގެ ޚަބަރު ބަލާލާ ހަދާނަން. އެކަނިވެރިއެއް މީ. މަންމަ ކުޑައިރު ނިޔާވެފަ، ބައްޕަގެ ސަޕޯޓެއް ލިބެނީކީ ނޫން. ފިރިޔަކަށް ހުރީވެސް ވަރަށް ފޫހިވޭ. ހަލޯ، ފަތްކެޔޮގެން ޚަދީޖާ އަބްދުﷲ ވާހަކަ ދައްކަނީ. ހަލޯ. ހަލޯ އީސޭ. ކަނޑު ވަރަށް ގަދަ އިނގޭ. ހަމަ ދެންމެ މި ލެފީ. އީދު ވިލޭރޭ ކަމަށް ވާތީ އަހަރެންގެ ކަދީއަށް އީދު މުބާރަކް ކިޔާލާ ހިތްވާލެއް ބޮޑުކަމުން އޮޑިން ފުންމާލައިގެން މި އައީ ސީދާ ހަމަ ބޫތަށް. ކަދީ ކިހިނެއްތަ ހާލު؟ ފިތުރު އީދުގެ ހެޔޮ އެދުންތައް ރައްދުކުރަން އަހަރެންގެ ލޯބި ކަދީ. އީދު މުބާރަކް. ވަރަށް ފޫހިވޭ. މަށަކާ ގުޅާނެ ކަމެއް ނެތް. ޕޯލް. ޕޯލް. އަޅެ ޕޯލް ގުޅާލާން ނަމަ ކިހާ ރަނގަޅު. އީސާ، އަވަހަށް އާދޭ ކުކުޅު ކަތިލަން. އަންނާނަން ވަޅި ހިފައިގެން. ކުމާރި އެބަ ވަޅި ގެނޭ. ބައްޕާ. ބައްޕަ ގާތު ވަރަށް ބޮޑު ވާހަކައެއް އެބައޮތް ބުނެލަން ޖެހޭ. ރިޔާސާ ކޮއްކޮ، ރަތް ބޮޑުތަށި ދައްތައަށް ގިފިއްޔަށް ގެނެސްދީބަ. އެއީ މުހައްމާގެ އަބްދުﷲގެ އަންހެނުން އާފިޔާގެ މެސެޖެއް. އީސާ، ކޮން އާފިޔާގެ ވާހަކައެއް ދައްކާކަށްތަ؟ ކަލޭ ތީ މިއަދު މަށަށް އެންމެ ބޮޑަށް އެހީވެދޭން ހުރި މީހާއޭ. އެކަމަކު ކަލޭ ވެސް. ބުނަންތަ؟ އީސާ، ސާފު ބަހުން މި ބުނަނީ. އާފިޔާޔަކަށް މިގެޔަކު ނުހުރެވޭނެ. އަޅުގަނޑު ބައްޕައަށް އެހީވެ ދޭން މިހިރީ ހަމަ ތައްޔާރަށް. އެހެން ވަކީލެއް ގާތަށް ދަމާ ހިނގާ. އެކަމަކު އަޅުގަނޑަށް ފެންނަނީ. ފެންނަ ގޮތް މަށަށް ބުނެދޭނެ ކަމެއް ނެތޭ. އަހަރެންނަށް ތިކުޅޭ ކުޅިއަކާ ރާއްޖެތެރެއަށް ތިދާ ބޭނުމާ އެއްޗެތި ނޭނގެނީކީ ނޫނޭ. ކަލޭވެސް ޒާހިދުވެސް ތީ ހަމަ އެއްބޭނުމެއްގަ އުޅޭ މީހުން. އަހަރެމެންގެ ލޮލުގަ އަނދުން އަޅުވައިގެން މިގޭގަ އާފިޔާ ބަހައްޓައިގެން. އީސާ، ކަލެޔާއެކު އަހަރެންގެ ދަރިފުޅު މަސްލަހަތު ކުރުވަން ހަދައިގެން އަހަރެމެން ދެބަފައިންގެ މެދުގަވެސް މަސްލަހަތު މި ގޯސްވަނީ. ބައްޕަ ބުނަމާ ޚަދީޖާ ދޫކޮށްލާށޭ. މައްސަލައެއް ނެތް، ދޫކޮށްލާނަން. ތިޔަހާ ބޮޑު ބަދުނާމެއް އަޅުގަނޑުގެ ބޮލުގަ އަޅައިގެން ހުންނާކަށް އަޅުގަނޑުވެސް ބޭނުމެއް ނޫން. އީސާ ބުނެބަލަ. އަހަރެންނަށް މި ބަދުނާމު ކަލޭގެ ބޮލުގަ ނޭޅުވޭނެ ގޮތެއް ބުނެބަލަ. ޚަދީޖާ ކަލެޔަށް ކޮންޓްރޯލް ނުވެގެން އުޅެ އުޅެ ހުއްޓާ މުހައްމާގެ އަބްދުﷲ ހަމަ ގެއްލުނު ޚަބަރު ލިބުނީ ޚަދީޖާއަކާ ޚަދީޖާ ނޫންތަ؟ ބުނެބަލަ މީ ދޮގެކޭ. އޭނާ އަދި ގޭގަ ބަންދު ކުރުވާފަ ކަލޭ ތިޔައީ ފުރައިގެން ގޮސް ހަތަރު ހަފްތާއަށްވުރެ ގިނަ ދުވަހު ތިބުނާ އާފިޔާ ގާތުގަ އުޅެފަ. ތިޔަހެން ބުނުއްވާއިރުވެސް ހަމަ ބައްޕައަށް ޔަގީންވާނެ، ހަމަ ރަނގަޅަށް އެނގިލައްވާނެ އަޅުގަނޑު ދިޔައީ އަޅުގަނޑުގެ ސާހިބު މީހާ ފޮނުވީމަ ވަޅޯމަސް ވަޅޯކުރުމުގެ ސެމިނާރުގެ ބައިވެރިވާށާ އަދި މަސްވެރިންގެ ދުވަހުގެ ޖަލްސާގެ ބައިވެރިވާންކަން. ކަނޑައެޅިގެން ބައްޕައަށް މި ހުރިހާ ކަމެއް އެނގިލައްވައިގެން ހުންނަވާފަ ތިޔަފަދަ ބޮޑު ބަދުނާމެއް އަޅުގަނޑު ބޮލުގަ އެޅުމުގެ ބޭނުމަކީ ކޮބައިތޯ؟ ތިފަދަ ބޮޑު ބަދުނާމެއް އަޅުގަނޑުގެ ބޮލުގަ ބައްޕަ އެޅުވީމަ ދެން އަޅުގަނޑެއްވެސް. ބައްޕާ، ކާކާތޯ ތި ވާހަކަ ދައްކަވަނީ؟ އީސަޔާތޯ؟ ބައްޕަ ތި ދެއްކެވި ހުރިހާ ވާހަކަ އަޅުގަނޑު މިހިރީ އަޑުއަހާށޭ. ބައްޕަ ތި ހުރިހާ ކަމަށް ވިސްނިލައްވާއިރު އަޅުގަނޑު މީ އޭނަގެ އަންހެނުން. އޭނަ ހިތަށް އެރިހާ ގޮތަކަށް ކަންތައްތައް ކުރީމަ އަޅުގަނޑު ކުރާނެ ފިކުރުތަކާ ދެރަވާނެ ވަރު ބައްޕައަށް ވިސްނިލައްވާކަން މިހާރު އެނގިއްޖެ. އަޅުގަނޑު ހައިރާންވަނީ ތިޔަ ހުރިހާ ކަމެއް އެނގިލައްވައިގެން ހުރެ އަޅުގަނޑު އީސަ ގާތުން ދުރަށްދާ މަސައްކަތް ކުރާއިރު ބައްޕަ އީސައަށް ސަޕޯޓް ކުރައްވާތީ. އީސަ ވަރުގެ މީހެއް ނެތިގެން އުޅުއްވާތީ. އަޅުގަނޑު ބޭނުން އީސައާ ދުރަށްދާން. ބައްޕާ، ޕޯލަކީ ބޭރު މީހަކަށް ވިޔަސް ތި ހީކުރާ ވަރަށްވުރެ ހިތްހެޔޮ މާ ރަނގަޅު މީހެއް އެއީ. އަޅުގަނޑު ޚަދީޖާ ދެކެ ލޯބިވޭ. އަޅުގަނޑު ޚަދީޖާ ދޫކޮށްލާކަށް ބޭނުމެއްވެސް ނޫން، އަދި ދުލެއް ނުވެސް ކޮށްލާނަން. އާފިޔާ، ފެން ހިކިލީމަ ދެން ތަށިތައް އަތުރާނީ. މެންދުރު ނަމާދުކޮށްގެން މީހުން އަންނަން ވާއިރަށް މަގުމަތިވެސް ކުނިކަހާލަން ވާނެއެއްނު. އަންނާނަން މަގުމަތި ކުނިކަހާލާފަ. އަހަރެންވެސް ދެން މި ދަނީ މާހިދު ފެންވަރުވާލާ ރީތިކޮށްލަން. މިހާރު ކާފަ އަންނާނެ މާހިދު ބަލާ ނަމާދަށް ދާން. މާހިދު، ދަރިފުޅާ މާހިދު، އާދެބަލަ. ދައްކަބަލަ. މިހާރު ބިންދައިގެން ދިޔަ ދަތް ދައްކަބަލަ. މިހެން ދަތްޕިލަ ޖައްސާލަބަލަ. ތަދުވޭތަ؟ ވަރަށް ރަނގަޅުވެއްޖެހެން ހީވަނީ. ހިނގާ، އަވަހަށް ދެން ފެންވަރަން ހިނގާ. މިހާރު ކުރީގެ މާހިދުގެ ވައްތަރެއް ވެސް ނުޖަހާ. އެހެންވީމަ އޭރުވެސް މަންމަ ބުނަނީ އުނދޯލި އެހާ ބާރަށް ހެއްލާފަ އުނދޯލި ތަންދޮރަށް ވަންނަން ނުހަދާށޭ. ދެން ދޭ ފާޚާނާއަށް. ދޭ. މަންމަ މިދަނީ. އަން އާފިޔާ. މިއޮތީ ސިޓީއެއް. ބޮޑުދައިތައަށް އެނގޭތަ؟ މުހައްމާ ގެއްލުނު ފަހުން މިއަދަށް މިވީ 14 ހަފްތާ. ކީއްކުރާނީ؟ ކިތަންމެ ބުންޏަސް އެންމެ ކުޑަމިނުން ދޯނީގެ ލަކުޑިކޮޅެއްހާ ހިސާބުވެސް ނުފެނުން ވިއްޔަ. ކަނޑުމަތީގަ ތިބިނަމަ މިހާރު ކޮންމެވެސް ބަޔަކަށް ފެނި ޚަބަރެއް ވެއްޖައިސް. އިހަށްދުވަހު އެ ބޯޓު އަޑިއަށް ގޮސްގެން ވެސް ދިވެހިންތަކެއް ވެއްޖެއެއްނު ގެއްލިފަ. އައްދެ! މީ ޒާހިދު ފޮނުވާފައި އިން އީދު މުބާރަކެއް. އަވަހަށް ދާންވިއްޔޯ. ސްކޫލް ހުޅުވެންވާއިރަށް އަވަހަށް އަންނާށޯ. ވަޅުއިއްދުވެސް ދޫކޮށްލާ ބުރާސްފަތްދުވަހު އަވަހަށް ފުރަމާ ހިނގާ. ބޮޑުދައިތަ ކަންބޮޑުވަނީ ބޮޑުދައިތަމެން ރަށު ގޯތި، ބޮޑުދައިތަ މާލެ ގޮސްފަ އުސްމާންބޭ މިރަށުގަ ފިހާރާގަ އިންނަން އައިމަ ގޯތި ހަޑިވެގެން ދާނެ ވަރު ހިތަށް އަރާފަ. މިހާރުވެސް އުސްމާންބޭ ރަށުގަ އުޅޭތީވެ އެހާ ރީތިކޮށް އެ އޮންނަނީ. ކޮންމެސް މުސާރައެއް ދީފަ ގެ ބަލަހައްޓަން މީހަކު ލަމާ ހިނގާ. ބޮޑުދައިތަ ނުގޮހެއް އެކަމަކު ކަމަކު ނުދާނެ. އަހަރެން ވެސް ޑޮކްޓަރަށް ދައްކާލަން ޖެހިފަ އިންއިރު ބޮޑުދައިތަ ކޮންމެހެން ވެސް މާލެ ދާންވާނެ. މިހާރު 3 މަސް ވީ ދޯ މީ؟ އާ، މުހައްމާ ގެއްލުނު ފަހުން މިހާރު 3 މަހަށްވުރެ ގިނަވީނު. މިއަދު އަދި ވާނެ މާހިދު ޔުނީފޯމް ފެހިއްޖެތޯ ބަލާލަން. ކޮންމެ ދުވަހަކުވެސް ދިޔާމަ ބުނާނެ މާދަން މައްސަލައެއް ނެތޭ. މާދަމާ އަންނާށޭ. މިހާރު ދެ ދުވަހު ހިނގައްޖެ ބަލާ. ނިދަން އުޅެ އުޅެ ނިންޖެއް ވެސް ނެތް. މާދަމާ މިއޮތީ އާފިޔާ އަންނަ ދުވަސް. ހަޔާތުގެ ބައިވެރިޔަކަށް އާފިޔާ އަހަރެންނަށް ޚިޔާލެއް ނުކުރެވޭނެތަ؟ ޒާހިދަކީ ތިން ކުދިންގެ ބައްޕައެއް. އޭނަވެސް އާފިޔާއާ އިނީ. އަހަރެންނަކީ ހަތަރު ކުދިންގެ ބައްޕައެއް. އަހަރެންނަށް އާފިޔާޔާ ވަކި ނީނދެވޭނީ ކީއްވެ؟ ހުރެބަލަ. ރަނގަޅު މަޅިއެއް ޖަހާނަން. ޒާހިދަކަށް ވެސް މި ގެއަށް އާފިޔާ އައުމަށް ފަހު ކުޅިވަރެއް ނުކުޅެވޭނެ. ކޮންމެސް އެއްގޮތެއް އޭނަ ޖެހޭނީ ޚިޔާރު ކުރަން. ސަމީރާ ވިއްޔާ ސަމީރާ، ނޫނީ އާފިޔާ. އެނގިދާނެތަ؟ އަހަރެން އާފިޔާއަށް ވަރަށް ހެޔޮވާނެ. އޭނަ ހިތަށްވެސް ނުގެނެވޭހާ ބޮޑަށް އަހަރެން އޭނައަށް ހެޔޮވާނެ. ހަގީގަތުގަ މިހާރު އޭނާ ހީކޮށްގެން ހުންނާނީ އަހަރެން އޭނާއަށް ވަރަށް ކަންތައްތައް ދައްކާނެ ކަމަށް. މުހައްމާގެ އަބްދުﷲޔާ ނީންނަން ވެސް ކިހާ ބޮޑަލޭ އޭނަ ހޭކި. ހަމަ ޒާހިދު ހުއްޓާ އެންމެ ފަހުން މުހައްމާ ވެސް ކާމިޔާބު ކުރީނު. އަހަރެންނަށް ވެސް އެކަން ކުރެވޭނެ. ކުރެވޭނެ. އާފިޔާއަކީ ރީއްޗަށް ތަނަވަސްކަމަށް ލޯބިކުރާ ކުއްޖެއްކަމަށް ވަންޏާ އަހަރެންނަށް ވެސް ދައްޗެއް ނުވާނެ. އަހަރެންގެ ވެސް ގެދޮރު އެބަހުރި. އެނގިދާނެތަ؟ އަހަރެން ހުރިހާ ކަމެއް ސަމީރާއަށް އަންގަމުން ގެންދާނެ. އަހަރެންނަށް ހީވަނީ ޒާހިދު ވެސް ބޮޑަށް ބޭނުންވާނީ ހަމަ ސަމީރާހެން. މައްސަލައެއް ޖެހޭގޮތް ވެއްޖިއްޔާ އަހަރެންނަށް ހީވާގޮތުން ޒާހިދު ހިފާނީ ހަމަ ސަމީރާގެ އަތުގަ. ސަމީރާ ވަރަށް ކެތްތެރި. ވަރަށް ރަނގަޅު. ބޮޑާހާކާލާފަވެސް އިންނަކަން އެއީ. އަހަރެންނަށް ސަމީރާ ލިބިއްޖިއްޔާ އުފަލުން މަރުޙަބާ ކިޔާނަން. މިދެން ކޮންކަހަލަ ޚިޔާލުތަކެއްތަ މިކުރެވެނީ؟ ނުނިދޭ. އެކަމަކު ނިދި ނާންނަންޏާ ނިދާނީވެސް ކިހިނެއް؟ މިކަހަލަ ޚިޔާލުތަކެއް ކުރެވޭނީވެސް މީހަކާ ނީނދެ މިހެން ހުންނަންޏާ.